기침 한 번에 척추가 박살 나이 들수록 절대 하면 안 되는 위험한 운동 2가지. 노후에는 그저 땀 흘리고 빡세게 운동해야 건강하게 오래 살지. 혹시 허리가 아프거나 무릎이 시릴 때 운동이 부족해서 그런가 보다 하고 무작정 등산을 가거나 매일 무거운 아령을 들며 몸을 혹사하고 계시지 않나요? 만약 60대 이후에 내 몸의 상태를 모르고 무작정 과격한 운동을 따라 하신다면 운동을 하다가 오히려 연골이 다 찢어지고 척추뼈가 주저앉아 평생 휠체어를 타야 하는 끔찍한 재앙을 맞이할 수 있습니다. 의학 전문가들은 시니어의 운동은 보약이 될 수도 있지만 잘못하면 독약이 된다고 경고합니다. 젊은 시절의 몸만 생각하고 관절과 뼈가 약해진 상태에서 남들을 따라 하다가 응급실로 실려가는 분들이 너무나 많기 때문입니다. 건강해지려다가 오히려 노후 인생을 송두리째 망가뜨릴 수 있는 시니어에게 절대 금지되는 위험한 운동 2가지를 지금 바로 확인해 보세요. 첫 번째로 당장 멈추셔야 할 위험한 운동은 뱃살을 빼겠다고 하는 윗몸 일으키기입니다. 뱃살을 줄이고 코어 근육을 키우기 위해 바닥에 누워 상체를 일으키는 분들이 정말 많으신데요. 이 운동은 시니어의 척추를 완전히 으스러뜨리는 자의 행위와 같습니다. 나이가 들면 척추뼈 사이에서 쿠션 역할을 하는 디스크가 이미 얇아지고 수분이 빠져나가 뻣뻣해진 상태입니다. 이 상태에서 상체를 강제로 구부려 들어 올리면 척추뼈 사이에 엄청난 압력이 가해지면서 디스크가 뒤로 툭 튀어나와 신경을 사정없이 찔러버립니다. 심한 경우 골다공증으로 약해진 척추뼈가 압박을 견디지 못하고 그대로 주저앉는 압박 골절이 발생하기도 합니다. 허리 근육을 키우고 싶다면 윗몸 일으키기 대신 바닥에 누워 무릎을 세우고 엉덩이를 살짝 들어 올리는 브릿지 운동을 하시는 것이 천만번 안전합니다. 두 번째로 관절을 아작내는 시한폭탄은 아무런 준비 없이 오르는 가파른 등산과 계단 지옥입니다. 산에 다녀와야 다리 근육이 탄탄해지고 심폐 기능이 좋아지지. 물론 평지를 걷는 것은 좋지만 경사가 가파른 산을 오르내리는 것은 무릎 연골을 맷돌처럼 갈아버리는 행동입니다. 특히 산에서 내려올 때는 내 체중의 무려 5배가 넘는 엄청난 하중이 무릎 관절에 고스란히 실리게 됩니다. 60대 이후에는 이미 무릎의 활액이 줄어들어 연골이 얇아진 상태인데 여기에 강한 충격이 계속 가해지면 연골이 찢어지거나 아예 닳아 없어져 뼈와 뼈가 부딪히는 극심한 퇴행성 관절염으로 직행하게 됩니다. 다리 근육을 키우겠다고 무작정 높은 계단을 쿵쿵거리며 내려오는 것도 똑같이 위험합니다. 운동은 무조건 관절에 무리가 없는 평지 걷기나 물속에서 걷는 수중 운동으로 바꾸셔야 유모차에 의지하지 않는 당당한 노후를 보낼 수 있습니다. 노후의 운동은 힘을 과시하는 것이 아니라 내 관절과 뼈를 보호하며 부상을 당하지 않는 것이 최고의 목적입니다. 내 척추를 부수는 윗몸 일으키기와 무릎 연골을 갈아버리는 가파른 등산을 멈추세요. 주변에 허리가 아프다면서 굳이 윗몸 일으키기를 고집하거나 무릎이 아픈데도 매일 산에 오르는 소중한 친구분들이 계신다면 이 영상을 꼭 공유해 주셔서 관절을 구해 주세요. 노후생활 도우미였습니다. 구독과 좋아요는 큰 힘이 됩니다. 오늘도 평안하고 건강한 하루 보내세요. 감사합니다.